엘레나스들을 슈퍼 슈퍼 뭐야 가자 엘레나스이 엄마 집 멋지지? 꽃게야 조심해 다칠 수도 있다. 이거다 엘레나스 내 손을 해놨네. 슈퍼 슈퍼 에리바 슈퍼 슈퍼 친구들 모여봐. 또르르르르 자, 입으로 꽃게 밥 줘봐. 밥? 밥 어디 있어? 여기 있다. 이것 좀 가주세요. 조금. 이 꽃게. 꽃게는 어디다가 넣을까나? 여기 있나? 여기? 어디다가 넣을까나? 여기 닭불에 넣을까? 네. 그럼 가까이 뿌려주시죠. 꽃게는 여기 있는데요. 소라가 없어진다. 불가마리는 여기다가 넣을까? 꽃게 옆에. 꽃게 지금이는 끝. 구독, 좋아요 꾹꾹 눌러주세요. 아가도 따라. 여기까지.